세계 최초의 산업용 레이저 용접 기계가 한국에서 출시되었습니다. 예열이 필요 없고 반복적인 연마도 필요 없습니다. 레이저가 순간적으로 20mm 강철판을 관통하며 끊어진 강철과 변형된 부품을 레이저 한 줄기로 정밀하게 용접하여 강도가 원래 재료보다 훨씬 뛰어납니다. 전문 탐상 장비로도 결함을 찾기 어렵습니다. 독일바시의 최신 산업용 용접 도구가 본 매장에서 50% 할인된 가격으로 판매되고 있습니다. 레이저가 수분 분자를 이온화하여 보호층을 형성하며 용접 불꽃이 꺼지지 않고 정밀도가 감소하지 않습니다. 심지어 물리적 냉각 기술을 통해 장비 수명이 5배 증가합니다. 한국동의 조선소 실험 결과 용접기가 물에 닿는 순간 전통적인 도구는 퇴출되어야 한다는 것을 알았습니다. 첫 100명에게는 150만 원 상당의 티타늄 합금 용접기 헤드 플러스 평생 VIP 기술 지원을 증정합니다. 안심하고 구매하세요.